네, 오늘 유창길 한의원의 유창길 원장님과 함께하고 있습니다. 상담 전화 받고 있는데요. 자, 두 번째 분 전화 연결해봤죠? 세 번째 분입니다. 여보세요? 네, 여기 전북 전주인데요. 아, 전북 전주시고요. 네, 아들이 네. 29살인데 장이 안 좋아서 과민성 대장 증상처럼 설사 때문에 음식을 제대로 못 먹거든요. 아, 그러시군요. 고기도, 네, 고기 먹어도 잘 소화를 못 시키고 설사가 잦아서 이제 그것 때문에 고생하는데. 자, 그럼 어머님 좀 도움을 드릴 텐데요. 네. 키와 몸무게는 어떻게 됩니까? 키는 1m 78이고요. 예. 몸무게는 68. 아, 그렇군요. 네. 자, 원장님 연결해 드릴 테니까요. 자세히 더 말씀해 주세요. 네. 네, 안녕하세요, 어머니. 네, 선생님 반갑습니다. 네, 반갑습니다. 네. 아들이 과민성 대장 증상으로 네. 지금 직장 3년 차거든요. 네네. 근데 이제 신입 때부터 계속 그렇게 고생을 많이 해요. 네. 음식을 제대로 못 먹고. 근데 모처럼 또 같이 하루 잡았더니 이갈이가 좀 있더라고요. 아, 옆에서 주무셔 보니까 예. 빠드득 갑니까? 예, 그러더라고요. 네. 심하게는 안 한데 네. 이갈이도 있어서 어떻게 방법이 있을란가 싶어가지고. 지금 아드님이 약간 좀 말랐네요. 그렇죠. 예. 그렇죠? 예. 네. 예. 이렇게 과민성 대장 증상 있는 분들 중에서 네. 이렇게 먹으면은 다 이렇게 대변으로 나오다 보니까 좀 마르신 분들이 많아요. 일반적으로. 네. 대부분 신경이 꼼꼼하고 섬세하신 남성분들이 또 많습니다. 네, 맞아요. 그런 것 같아요. 네. 아드님도 좀 꼼꼼하시죠? 네. 네. 남성분들 중에서 약간 마르고 그리고 피부가 흰 분들이 또 많고요. 그 다음에 성격이 세심하고 꼼꼼하신 분들이 많은데 지금 이를 가는 게 이제 중요합니다. 네. 이를 가는 게. 이를 간다는 것은 밤 사이에 턱관절이 재위치 있지 않고 네. 이렇게 움직인다는 거예요. 계속 턱이 움직이면서 위 치아하고 아래 치아가 닿으면서 이제 치아가 닿는 소리가 나게 되고요. 네. 그 다음에 치아가 마모가 돼요. 문제는. 네. 이렇게 이를 오랫동안 갈게 되면은 치아가 빨리 마모가 되면서요. 그러면서 나중에 40, 50대 되기 전에 임플란트라는 상황이 네. 발생한 경우도 많습니다. 왜냐면은 매일 밤 이를 간다고 생각해 보세요. 치아가 아무리 단단하게 이루어져 있어도요. 매일 치아끼리 마모가 되다 보면은 닳습니다. 네. 닳아가지고 씹는 기능도 약해지고요. 그리고 이렇게 이를 간다는 것은 턱관절 디스크도 계속 마모가 되는 거예요. 그래서 얼굴도요. 네. 얼굴형도 자꾸 바뀌게 돼요. 어릴 때는 예쁘던 얼굴형이 자꾸 이렇게 각이 지고 틀어지게 되고 광대뼈 튀어나오는 경우도 있고요. 네. 턱선이 틀어지는 경우도 있습니다. 네. 그리고 눈이 자꾸 좌우가 차이가 나거나. 근데 이게 과민성 대장 증상이라는 건 뭐냐면요. 신경적인 부분, 네. 심리적인 부분, 스트레스적인 부분이랑 연관이 많은데요. 네. 아드님도 아마 이를 가는 걸 보면요. 직장 다니면서 잘하려고 하시다 보니까 직장 네. 생활을 아마 열심히 하고자 밤낮으로 노력을 아마 성실하게 할 것 같습니다. 네. 그러다 보면은 밤사이에 뇌가 안정이 안 되고 이를 갈게 돼요. 턱관절은 뇌하고 바로 밑에 위치하고 있어서 뇌가 안정이 안 되거나 스트레스를 많이 받게 되면은 밤에 이를 갈게 됩니다. 근데 이것은 또 뭘 의미하냐? 이를 간다는 것은 심리적으로 스트레스를 받는 상황에 약하다는 거고 결국 장도 예민할 수밖에 없는 거예요. 그래서 턱관절이 안 좋거나 이를 가는 분들 이런 분들 보면요. 밥 먹고 화장실 가는 분들 참 많아요. 네. 장이 음식을 소화돼서 흡수를 해야 되는데 먹자마자 바로 신호가 와서 가는 거고 시험 보거나 그럼 또 화장실 가야 되고요. 또 면접 봐야 되는데 화장실 갔다 와야 되고 만약에 이런 방송이 있으면 또 방송 어디 나간다 그러면 바로 전에 또 화장실 가거나 그런 경우가 생기는 거예요. 중요한 일 앞두고 가는 거예요. 신경이 안정이 안 되고 스트레스에 약해서. 그러니까 아드님 같은 경우는요. 어머니 네. 턱관절이 아마 틀어져 있거나 네. 두개골이 틀어져 있거나 목, 어깨도 약할 가능성이 있어요. 척추가. 네. 그러니까 일단은 척추를 바로잡기 위해서 이갈이를 방지하기 위해서 밤사이에 네. 턱관절을 보호하는 턱관절 균형 장치를 착용하는 게 일단 필요하고요. 네. 그리고 나서 신경이 섬세하고 너무 스트레스에 약하신 분들의 과민성 대장 증상은 그거는 이제 맥을 보고
자음 건비탕이라든지 곽향 전기상이라든지 한방에는 대장 증상을 좋아지게 하는 좋은 처방들이 너무 많은데 특히 곽향이라는 약은요. 네. 바이러스, 장의 염증을 잡아준 효과가 아주 탁월한 것으로 이미 학계의 논문으로 여러 번 발표된 바 있습니다. 그래서 곽향정이라는 약을 복용했을 때 여름에 밤새도록 토하고 설사하고 온 환자분이 오더라도 곽향정이산을 한 포만 먹어도 가루약으로 된 거 네. 설사가 멎는 걸 볼 수가 있어요. 장에 바이러스를 바로 잡아주는 거예요. 그러니까 한약이 이렇게 위대한 그런 효능을 가진 약재들이 너무나 많습니다. 그러니까 저 아드님도 네. 한약을 이용해서 장을 치료하고요. 네. 그다음에 턱관절을 조절해서 뇌를 조절해주면은 네. 뇌하고 장이 동시에 조절이 되니까 잘 치료될 겁니다. 네. 네. 네, 감사합니다. 성공하시고요. 도움이 됐길 바랍니다. 고맙습니다.